係羅時榮，羅浪係𠊎个阿爸。透過佢个詩，可以感受到佢个時代該種氣氛，也感受到佢所追求自由个一種願望。白雲係天生个流浪者，輕輕个，輕輕个，飛過田野，飛過河壩，飛過清秀个山岡，飛過細人仔長大个故鄉。飄泊个雲啊，請摎𠊎講，看著麼个？看著麼个？係毋係看著一群後生人坐該等候黎明？沉思个雲啊，請摎𠊎講，聽著麼个？聽著麼个呢？係毋係聽著一群後生人坐該為自由歌唱？吾爸羅浪經過了臺灣个228，還過白色恐怖个年代，佢希望自家變做白雲，做得守護𠊎兜自家所愛个家園，還過後生人對自由个追求个願望。詩可以寫風景、心情，還較做得去關心土地、環境、社會。《白雲之歌》係一首行入時代个詩，也係一首對家園永遠痛惜个詩。